头哥，那无法度咧，我讲也无办法做唔得咧。做嘛了？去隔壁林沙，一只比只还那有输啦。当然是谈款啦。有半夜唱个 KTV 嘅。好啊，让我拖下时间唱啦。有打麻雀嘅。莫讲得心。还有个开 party 嘅。用亲爱。那嫌你唔拉吵系无啦？唔亲爱我就当停戏啊，主动记得啊。当然有戏啊，首先啊，我就去给人唱 KTV 嘅。结果咧？结果今日喺我唱一条歌嘅。也亲啊。讲下3年迄做唔得拿个麦克风嘅呢？哪会温柔啊？拿到吼无1点钟无法度标下来。韩国啊，做数标下来啊，又揾优数拿。继续唱。拿到无1点钟又无法度标下来。我唱好唱嘛。等下啊，唱过年的啊，2点钟遐高铁咧，记得要弹到啊，睡到呼呼滚的。原来做迄安慰曲。做得讲啊，个上帝杯有一种安天人心的力量。好啦，总算达到目的啦。不过花个时间有较长条的啦。系啦，撒下来我去几件吼，打麻将的。佢天到去主动的啊。按度吼，今日啊3欠1，所以3年喺我天数大一拳。让我有可能答应哦，就讲起哦，我操你咧，下去打。唔过我真正凑下去的呢。你这个下去打？敦亲睦邻啊！有人爱用敦亲睦邻嘅。唔看现代人按上手啦，个隔壁邻舍全部都唔认识。有安样机会啊，坐到空合作嘅娱乐，唔看机会几难得咧。根本唔是3更半夜去宿舍邻舍。这一下哦，大家都爽熟哦。哎呀，也算功德一件啦哈。唔过无几久嘅演部哦，全部数枪枪。呀，这多啊，假了嘅。唔讲啊，迄咪应该办活嘅啊？夹办，有一句老古年语有谈过冇？乜解9庄9钱，10庄万元，意思就会讲啊，紧办啊，子孙会旺。呸！唔讲啊，迄个阴宅呢？唔讲迄咩请阴宅啊？对，应该去搞迄个啦。跟实好办咧，请来就上来啦。日头哥，你对房市也很了解哦。但这样了解，我系身经百战。经验丰富哦。哎呀，讲到我嘅历史哦，我当长久哦，就拿我细嘅时间啦。嗰种时候，去到个火葬场顺便啦。个法师啊，嗰度做法师啊，我嗰陣時當錢啊，韓國啊，我對音樂嘅當有天分啦。嗰度歌啊，我學咗歪呢。喺毛衝乜嘅喏？哎呦，做嘅大概有啲啊。拜車，當海花曬海花，大蛇無錯，應該出頭團，做啲咩出運轉？拜託，你唱嗰啲口調啊？哎呀，有天分冇？唔聽咗係啊，唔係啊？我唔講，我把下班咗嚟嗬。我冲鼻糖咧，你真係唔講事哎呀，糖咧哦，我哪講啊，咩啊事啊，有啊教啊大哦，麻雀唔嘛糖啊白喲，空啊你在空啊，教啊我咧教，話你拜請你。你還有天分呢？冇錯啦，結果咧？結果啊，我幫我爸扶到尾死。你用上啊你啲？係啊，咁唔超咧學我一條歌嚟唱幫我爸談天啲咩？係啊，唔講佢4年啊，嗬，奶啲人都真係當演王嗬。係啊，阿妹啊，一看到對神仙啊，洋洋長睇，啱時讓我爸參上講嘅辦法。應該辦啊。係啊，你係咪辦就辦到4場順。我要神發嘅技能他防騙。體檢係買豬肉嘅。自主嘅啊。該就專業喎。當然啦，人講啊，雖然唔係乜嘅庖丁解牛，不過確實屠宰業有屠宰業嘅專業。嗰種時候係完全係興趣俾我嘅開腹大料和乜嘅推骨頭，嗰度嘅興趣全部俾我打沒啦。大料啊！嗰陣時一看到佢上嘅嗰甜筒嘅東西啊，我就印象個恩樣下到。像人嘅嗬，其實都市哦，一刀啊切下去，沙田大料推骨，最尾哦，留司機叫剁下來。唔好諗下佢刀啊！哎呦，講唔起啊！嗰陣時哦，當然哦，菜刀徛定，地數發腳，隨時哦要實驗。唔驚尊人命哦！牙尾一看啊，沒辦法，冇天意機法，嗱阿爸講嗬，愛辦屋。辦屋。
做之前就付唔出咧。你阿爸办到一件啊，民生学校的顺便。哎呦，你好得咯！阿爸阿妹啊，还动满意了。当然啦，你看跟面膜啊，那种面子啊，都3000的呢。哎，你当2000听听啦，小 case 啦。这日本讲对呢。哈，无记叫有办法的哦。哎呦，就第一集无热讲有考分的安排。哦，说到动业高啦。结果咧？结果啊，回顾啊，动态的力量啊，遥想啊。哪个东西呀？阿爸啊，那个遥想，希望讲莫出声。那是你呢？然后重要的东西，叔叔啊，做嘛呢？鬼屋看人哦，连夜办屋。啊，发生那个事情啊？就阿爸做生意失败咩？哦，原来是把债走路哦。是啦，二叔就会挨些时间办屋的经过，你也想起来，会不吃惊哦。哎，这年堂里头一辛苦呢。不过好歹也有头摆嘅办屋的经验，故说你也办屋啊当习惯的呀。哎，你用来讲咯。哎，唔但是我爱上天天啦，我相信哦，所有的人也一生人啊，绝对有办几下摆屋的经验。係嘛？係啊，比如講求學嘅期間啊，係考到外縣市學校，咁樣辦屋啊？哎，開始啊，學習了高啊，學了嘅成法咧。係畢業以後，前路條路咧，要上一啲公司附近啊，較方便，因為要辦屋。哎，呢度工作啊，做起來較方便，較順利。係，稍後來揾幾多擺條路就辦幾多擺屋。也係當然嘅啊。我妹我結婚咧，我就讓阿本人參詳講，你唔係喺度屋卡？哎，準備啊，過33年嘅甜蜜成法。啊，2-3年天天可以30年啊？哦，排些眼誤會啦，嗰樣時候老爺無空用，無按時行，乜嘅嗬？結婚啊嗬，係你帶定嘅隔腿來啦。因為我要可能一樣嘢啊，隔腿來吧。係啦，準備過2-3年咧甜蜜成法。唔該晒。佢唔老娘本娘嗬，講嘅體態來嗬，喺結婚幾多張嘢過後張開始講嘅呀嚇。難門。哦，唔係，好，係啊，慢慢咧喺聲音嚟見睇你。唔開。看物㗎，梗係結婚嗰幾人當用嘅。哦，係啦。係啊，就知道啊屋嘅啊，聽聲咧。英國溫屋嘅，辦屋嘅嚇。係啊，個聲音嚟啊，見來見到咧。本娘一見來見到咧。各位，我物嘅包氹得來。唔咩啊？我意思講嗬，本娘嘅體重啊，你見來見到咧。哇，梗要人啊，中國一記去辦屋咧。應該辦屋啊。哎呦！打上啊，就係我睇嘅生意嚟啊，基材唔好啦，佢就搶到唔啦。講翻談得來，佢喺宴會啊辦咗新屋以後啊，對個新屋嘅環境啦、路線啊，冇乜嘅熟絡啦。一難免嘅啊。係啊，後尾行一行啊，連挨都會行轉落屋去哦。就關嘅呢。想想嗰啲啊，你辦法啦。唔做我想得好方法嚟適應一下呀。好得挨當錢啊！我就想到隻方法，我就轉落屋去。拿個門牌啊，拔下來，做嘛呢？貼到個新屋行，體質不變。我相信啊，佢哋生意咧就唔會行轉落屋去咧，嗬。啊！係。